초록이 지고 열매가 맺히는 계절. 발길 닿는 곳, 시선 가는 곳마다 계절의 결실이 자욱하다. 호수 같은 저수지도 끼고 있고 이제 완연한 가을입니다. 호수도 활짝 피고 좋습니다. 소슬바람 몰고 찾아간 곳은 거창의 한 산골농장. 안녕하십니까. 안녕하세요. 어서 예, 오세요. 안녕하세요. 먼 길 오시느라고 고생하셨어요. 예, 경치가 너무 좋습니다. 그래서요. 선생님 농장에 아주 좋은 약초들이 많다고 해서 구경 왔습니다. 공기 좋고 물 맑으니 무엇이든 심어 마땅한 이곳에 친절한 금자씨의 첫 번째 보물이 있다. 소담하게 일궈낸 텃밭이다. 그런 것까지 아직 잘 물빠짐도 또 좋아야 되고 또 그런 거를 잘 아직까지는 전문적으로 이제 모르다 보니까 국으로 끓여 먹어도 맛있고 그래야 하는데 이것도 잘 안 살아요. 그래서 키우기가 엄청 힘들어요. 근데 이제 약초는 사람들이 전부 다 막 한약으로만 그렇게 생각하는 거 약초인데 이건 우리가 진짜 밥상에 맨날 삼시세끼 나물로 먹고 그냥 생으로도 먹을 수 있고 잎을 그렇게 활용할 수가 있는 약초인데도 사람들이 이 어수리 약초를 처음 본다고 잘 모른다고 하더라고. 아는 사람만 안다는 귀한 약초라지만 약초꾼의 눈엔 이보다 더 반가운 게 없다. 네네. 예. 토종 블루베리라고도 불리는 블랙푸드의 숨은 고수 까마죽 열매도 무르익어 간다. 저희 이제 가족들이 먹으려고 이제 먹고 또 주위 분들의 이제 나눔해주기 위해서 이제 저도 이 까마중을 아시는 지인한테 이거를 권유 받아가지고 했는데 이렇게 공부를 하다 보니까 이 왕까마중이 그 효능이 좋더라고요. 또 실제로 이거를 제가 이제 차로 내려서 먹어보니까 실제로 좋은 것 같아요. 맛도 어릴 때 먹었던 그 까마죽 맛하고 똑같습니다. 네. 아무것도 안 줘도 약을 안 쳐도 이렇게 되게 하고 거름을 안 줘도 심어만 놓으면 이렇게 되더라고요. 하지만 금자씨의 진짜 배기 보물은 바로 이 텃밭 너머에 있다. 오랜 시간 땅속에서 연근 뿌리약초 도라지가 마침내 빛을 볼 차례다. 단단하게 굳은 땅을 곡괭이로 파내자 서서히 드러나는 윤곽. 굵직하게 뿌리내린 4년근 도라지가 드디어 세상 밖으로 나왔다. 그럼 이 도라지가 한 자리에서 3년 이상을 크면 썩는 그런 경우가 있는데 그런 건 어떻게 해소를 하고 있습니까? 그 썩는 게 질소가 많아서 썩는다고 하거든요. 비료를 많이 치면. 예. 근데 저희는 비료를 하나도 안 쳤기 때문에 이 3년 이상 지나도 도라지가 썩지 않고 계속 유지되고 있어요. 그 자연산 도라지들을 보면 한 자리에서 뭐 몇십 년, 십몇 년도 살기 때문에 그거랑 같은 원리로 저희도 도라지를 키우고 있어요. 밭이라곤 하지만 야생과 별반 다를 것 없는 땅에서 자라 더욱 굳세고 강한 위용을 뽐내는 도라지. 이게 4년 자란 건데 너무 크고 이쁘고 잘 자랐어요. 네. 모양이 너무 이쁜데요. 네. 이 장가지도 많고 네. 이게 잘 자란 이 내두 보면 이 튼실한 게 잘 자란 도라지입니다. 예, 정말 이뻐요. 네. 주로 3년 이상 자란 도라지는 한방에서 길경이라 부르며 기관지 건강에 좋은 대표 약재로 알려져 왔다.
그 위풍당당한 약도라지 한 바구니를 캐고 돌아가는 길. 4년 만에 만나는 가을 수확의 기쁨이다. 같은 시각 마당에선 금자씨가 분주하다. 지금 이거는 뭐 하는 겁니까? 이 가마솥에서 직접 불을 피워가지고 예. 구중구포를 하는 작업이에요. 그러니까 아이고. 전부 다 수작업인 거예요. 예. 구중구포가 보통 힘든 게 아닌데. 도라지 냄새가 나기 시작을 하네요. 이 안에 한번 볼 수가 있습니까? 네, 한번 열어서 보여드릴게요. 예. 말 그대로 9번 찌고 9번 말리는 구중구포 공법. 재료의 성미를 다스리고 약성을 높이기 위한 전통 한약 제조법 중 하나다. 도라지가 아주 예쁩니다. 네, 저희가 4년근 도라지로 이렇게 작업을 하거든요. 예. 매운내가 굉장히 강하게 올라와요. 네, 네. 이렇게 가마솥에다가 찌면 힘들지 않습니까? 그래도 힘든 만큼 그만큼 이렇게 이거를 드시는 분들이 그만큼 인정을 해주시니까 그만큼 힘든 만큼 보람을 느끼고 자부심을 가지고 예. 하고 있어요. 정말 그 시간 오래 걸리거든요. 맞아요. 이게 며칠이나 걸립니까? 도라지 상태나 날씨 그런 거에 따라서 제가 작업을 이렇게 하기 때문에 이거는 딱 정해진 거가 아니라서 어떻게 말씀을 드릴 수가 없어요. 공삼통 같으면 딱딱 찍어내는데 이거는 그렇죠. 매운 냄새가 아주 좋습니다. 냄새만 맡아도 몸이 건강해지는 네. 것 같아요. 가마솥에 3, 40분. 뭉근하게 쪄낸 일증 도라지. 한쪽에서 이거를 여기서 넣는 거죠. 자연바람에 말리는 작업이다. 이제 이 많은 약초들 중에 이렇게 도라지를 선택하신 이유는 있습니까? 제가 원래부터 기관지가 안 좋아가지고 이렇게 약초 뭐 공부를 시작해서 한 게 아니고 이렇게 자꾸 이런 쪽으로 관심을 두다 보니까 네. 도라지가 기관지에 굉장히 좋다는 것을 알고 나서부터는 이제 이쪽에 관심을 가지고 그냥 나름대로 혼자 계속 그 다른 일을 하면서도 구중구포 작업을 계속 해왔었어요. 그러다 보니까 어느 순간 이렇게 잘 그냥 제가 원하는 그 구중구포가 나오더라고요. 예. 네, 우리나라 그 토종 약초를 접해보면 접해볼수록 진짜 신비롭거든요. 예, 맞습니다. 근데 그 인정을 아직 못 받고 있는 것 같아요. 저는 예. 이제 정말 도라지만 하고 있는데도 그게 조금 안타깝더라고요. 예. 제가 이제 당기를 덮어서 차를 만들라고 당기차를 주면은 에이 별로 맛도 없는데 이렇게 얘기하던 사람이 로즈마리라든가 네, 영어로 된 이름의 약초를 차로 주면은 야 신기하다 풀에서 어떻게 이런 향이 나지? 이렇게 얘기를 해요. 그 우리 토종 약초들이 정말 쓸 자리가 없습니다. 네 맞아요. 이거는 한 번 한 거고 네, 또 이제 옆에 거는 이거는 지금 그 2번 해가지고 말리고 있어요. 이게 2 번이요. 조금 색깔이 예. 지금 이거가 이틀 됐거든요. 예. 근데 색깔이 지금 첫 번하고 조금 틀리잖아요. 예, 그럽니다. 선생님 이거는 예. 일증한 도라지고요. 예. 이거는 이제 이증한 도라지인데 예. 색깔이 딱 틀리죠. 보시기에도 예, 많이 차이가 있습니다. 이건 하얀색이고 이거는 이제 이제 홍색에 가까워지고 예. 튼실하고 두툼했던 백색의 도라지가 이 차이가 납니다. 네, 이게 아직까지 찌고 말리는 과정을 거듭하면서 부피는 줄고 색깔은 점차 짙어지는 게 특징. 그렇게 긴 시간 동안 서서히 꾸덕하면서도 새까만 자태를 뽐내는 흑도라지가 완성된다. 색깔의 변화가 말해주듯 상당한 인내와 정성이 필요한 작업. 선생님 이거는 이제 마지막 구중 들어갈 작업이에요. 아. 이제 오늘 이것까지 선생님하고 같이 작업을 하시면 이제 마무리가 되는 거예요. 아, 예. 그러면 이게 이제 8번 찌고 말리고 한 거네요. 네, 이제 9번 이제 한 번 찍어서 말리는 작업만 남아 있어요. 마지막 구증 작업은 약초꾼도 함께 일손을 거들었다. 선생님 뜨거우니까 제가 예. 그렇게 장갑을 꼈으니까.
이처럼 매일 불과 바람을 다루는 게 금자 씨의 일과다. 이제 한 거예요. 조금만 기다리시면 또 확 달라진 도라지가 또 나올 거예요. 예, 기대됩니다. 네. 아궁이에 불을 지피는 일은 아들 민승 씨의 담당. 너무 서있거나 너무 푹 익지 않도록 가마솥 곁을 지키며 도라지를 보살핀다. 계절과 날씨에 따라 달라지기도 하지만 대략 흙도라지를 완성하기까지 걸리는 시간은 한 달여간. 오롯이 반복과 기다림의 연속이다. 이야, 향 좋다. 우리 스님 향이 아까 처음에 그 뭐 5번째랑 쪘을 때 그 향하고 지금 이제 구중 작업하는 거하고 향이 냄새부터 틀리죠. 빛깔도 틀립니다. 틀리지만은 예, 향이 이거는 구수하면서도 새콤하면서도 예. 예, 굉장히 맛있는 냄새가 나잖아요. 특히 처음에 네. 했을 때는 매운, 알싸한 매운맛이 향이 강하게 났었는데 네. 이거는 지금 그런 향이 없고 네. 아주 구수한 향이 나요. 이거를 그냥 한번 드셔보세요. 도라지 속까지 새카맣게 됐어요. 예. 예, 한번 드셔보세요. 어떤 맛인지. 도라지 우와, 쫄깃쫄깃하고 향긋하고 너무 맛있습니다. 이게 그냥 이걸 자체로 드셔도 도라지 전과맛 같은 예, 예. 예, 그 싸한 맛이 도라지 그 알싸한 맛이 다 없어졌죠. 예. 아, 너무 맛있는데요. 네, 그래서 제가 이거를 도라지 이 구중구포를 그렇게 힘들어도 이렇게 손수하는 것이 이 모양은 자꾸 만지니까 모양은 진짜 불품이 없잖아요. 네. 그러는데 맛은 일품입니다. 정말 도라지에 푹 빠지셨군요. 네. 구증이 끝나면 곧바로 이어지는 구포 작업. 그다음에 통하게 이제 마지막 네. 작업만 이제 넣는 작업만 끝났어요. 그러면 요즘 같은 날씨에는 한 2, 3일이면 다 이게 완성이 될 것 같아요. 이처럼 찌고 말리는 과정을 통해 도라지 속 사포닌 성분이 증가하는 건 물론 특유의 아린 맛은 빠지고 은은한 단맛만 남게 된다는 구중구포 흑도라지. 동의보감엔 도라지에 관한 처방전이 무려 270여 가지나 수록돼 있을 만큼 오래전부터 그 역할과 중요성을 인정받아 왔다. 이번엔 긴 시간 공들여 만든 흑도라지로 점심 밥상을 차려볼 참이다. 메뉴는 흑도라지 한방백숙. 각종 약재에 흑도라지 한 줌을 함께 넣고 푹 끓여낸다. 됐어. 4년간 뿌리 내린 약도라지를 한 달 넘게 찌고 말렸다가 또다시 두어 시간 백숙에 넣고 기다리니 이보다 더 깊고 진한 슬로푸드가 또 있을까. 고향 어머니의 마음처럼 푸짐하고 정갈하게 차려진 흑도라지 한방백숙. 약초꾼도 젓가락질을 서둘러 본다. 자기 비린내가 하나도 안 납니다. 그 비린내가 나면서 닭 특유의 고소한 맛이 굉장히 많이 살아나네요. 구중구포한 그 향이 여기에서도 이 닭에서도 배가지고 네. 은은하게 퍼지더라고요. 계속 이렇게 백숙을 해서 먹으니까. 특히 닭과 도라지의 궁합이 좋아 시린 계절 든든한 보양식으로 더할 나위 없다. 담백하면서도 진하게 우러나는 흑도라지 향. 이 따뜻하고 건강한 향기가 지난 시름을 잊게 한다. 흑도라지를 즐기는 두 번째 방법.
구중구포를 한 흑도라지의 대부분에 배와 대추도 함께 놓고 추출한 흑도라지 차다. 도라지의 향긋한 향과 쌉스름하면서 단맛이 감도는 게 아주 부담 없이 마실 수 있는 그런 맛입니다. 아주 맛있어요. 9번 찌고 9번 말려낸 구중구포 흑도라지. 쌀쌀한 가을바람에 온몸 스르르 녹여주는 진짜배기 약초다. 우두산 아래에 자리 잡은 거창 항노화 힐링랜드. 오늘은 먼저 실내 탐방에 나섰습니다. 안녕하세요. 네, 여기 뭐 하는 곳이에요? 여기는 웰니스 프로그램 체험을 하시기 전에 네네. 한번 나의 몸 상태를 한번 측정해보는 네. 그런 곳입니다. 알겠습니다. 제가 그럼 뭐부터 해야 될까요? 지금 우선 오라 측정부터 먼저 하시고 오라. 네, 보행 측정을 보행 하시겠습니다. 네, 선생님 여기 손 바로 손바닥에 투영된 색깔로 생체 정보를 측정하는 오라 체험. 모양대로 올려놓으시고요. 네. 누우지는 않으셔도 되고 그대로 밀착만 해주세요. 네. 이게 막 매끄러워서 긴장하셨다. 긴장되죠? 엄청 긴장돼. 여기 이렇게 선이 예. 하늘보다는 조금 예. 이렇게 옆으로 모여서 나오기 때문에 예. 정확하게는 아니지만은 막힘이 없이 나오죠. 저 어떻게 뇌파 그거 한번 받아봤는데 네. 어떠신가요? 아, 예. 지금 솔직하게 말씀드리면 너무 정확하게 저를 진단하신 것 같아가지고 좀 당혹스럽기도 하고 기분이 굉장히 좋아요. 이대로 가서 꼭 실천을 해봐야 되는데 실천해야 되겠습니다. 감사합니다. 이번엔 뇌파와 맥파를 이용해 스트레스와 두뇌 건강을 분석해 보는데요. 이야, 거울에 우와, SF 영화에 나오는 그 머리가 벗겨진 괴짜 박사처럼 생겼습니다. 오, 결과를 앞두고 또다시 긴장되는 순간. 네, 활력도도 괜찮으시고요. 심장이나 자율신경계도 양호하게 나오셨고요. 그, 제 나이보다 3세, 예, 예, 적게 나갔습니다. 이거 뭐 하는 거죠? 네, 이거는 평소에 나의 걸음걸이를 예. 측정하는 건데 보행 측정기라고 예. 발에 어디에 균형이 더 많이 가고 적게 가는지 올바른 자세의 기본은 걸음걸이에서 시작된다지요. 평소 인지하지 못했던 보행 습관과 잘못된 신체 균형을 파악해보는 프로그램인데요. 보행 길이와 시간, 각도와 균형 등을 꼼꼼하게 체크하여 살펴본 저의 보행 점수는요. 측정 점수 54점 정도 나오셨고요. 네. 오른쪽 발에 더 힘이 더 많이 들어가신다고 보시면 아, 오른쪽 발에. 보행 시간 같은 경우에도 평균보다 조금 느린 편이셨고 느린 편, 예. 일부러 늦게 걸으신 예, 부분도 예, 있으시고 예. 그죠? 여러 측정 분석 체험을 통해 내 몸을 돌아보는 시간을 가졌다면 이제는 가만히 내 몸을 다독이는 시간을 갖기 위해 찾아온 이곳 일라이트 침대 체험장입니다. 일라이트 침대라는 게 뭐죠? 일라이트는 전 세계에서 우리나라 충북 영동군에만 예. 가장 많이 매장이 되어 있는 예. 광물인데 광물. 천연 광물이에요. 네. 그리고 이 일라이트 효과는 원적외선도 나오고요. 그리고
그리고 음이온 효과도 있고 유독가스를 탈착하기도 하고 네. 그리고 이 침대에 누워 있으면 전자파도 막아준다고 합니다. 이게 알방석인데 네네. 배에 올려드릴까요? 네. 아, 되게 무겁네요. 네. 와. 따뜻하고. 네. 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 그리고 이불을 덮으시고 네. 야, 여기 누워 있는데 밖에 저기 계곡에 물소리 들리고 하니까 참 좋은데요. 상온에서 약 93%의 원적외선을 방출한다는 천연 광물 일라이트. 그 기운을 고스란히 느끼며 짧은 단잠도 청해보고요. 손을 놓고. 일상의 피로를 뜨끈하게 녹여줄 건식 반신욕까지. 와. 여기에 자줏빛 천일홍 꽃차가 향기를 더해주니 호사도 이런 호사가 없는 듯합니다. 입안 가득 맴도는 은은한 꽃향. 예, 이곳 거창 항로화 힐링랜드는 의상대사의 전설이 있는 우두산 자락 600고지에 조성한 산림 휴양 체험 시설로 힐링과 치유를 테마로 2014년도부터 첫 삽을 떠서 현재에 이르렀습니다. 보시는 바와 같이 전국 최초의 특수공법으로 만든 109m의 거창 Y자 출렁다리, 그다음에 장애인도 휠체어 산책이 가능한 1.3km 무장애 데크로드를 비롯해서 자생식물원, 숲체험장, 숙박시설 등을 모두 갖추고 있습니다. 특히 산림치유센터에는 건강정진실과 온열치료실, 명상실 등을 마련하고 최근 유행 트렌드인 건강과 산림 휴양을 접목한 다양한 웰니스 체험 프로그램을 운영하고 있습니다. 웰니스 전문 인력 3명이 항상 현장에 근무하면서 야외와 실외에서 맞춤형 프로그램을 직접 진행하면서 거창 방문객의 건강을 책임지는 행복 동행을 꿈꾸고 있습니다. 시청자 여러분의 많은 관심과 방문을 희망합니다. 와. 정말 장관입니다. 이야. 야, 사람이. 우와. 옷으로 강렬해졌다. 우두산의 자랑이자 거창 항로화 힐링랜드의 대표 명소 견암폭포와 마주하고 섰습니다. 좋다. 여기 이제. 네, 제가 태어나서 처음으로 폭포 앞에 한번 앉아봤습니다. 야, 이거 마치 도 닦는 것 같기도 하고요. 소리 하시는 분들이 왜 그 폭포 앞에서 소리 연습을 했는지 알겠어요. 이산, 저산 했잖아요. 소리를 이기려고 한 게 아니라 이 자연하고 어울리는 소리를 내려고, 그 질감을 내려고 한 것 같아요. 아, 너무 좋은데요. 바람이 막 불어와요. 여기서 음이온이 나온답니다. 야, 너무 좋습니다. 맑은 폭포수에서 뿜어져 나오는 자연 음이온. 가슴속까지 뻥 뚫리는 기분입니다. 그러니 신선 노름을 빼놓을 순 없겠지요. 소박한 다과상에 향긋한 감국차 한 잔의 여유를 즐겨봅니다. 항노화라는 말이 말 그대로 노화를 막는다라는 말이잖아요. 저는 오늘 이곳에서 피부로 직접 느꼈던 경험과 체험을 통해서 그동안 소홀했던 제 몸과 내 건강에 대해서 다시 한번 되돌아보고 생각해 볼 수 있는 진실된 치유의 시간을 가졌습니다. 예, 뻔한 멘트일 수 있습니다만 솔직히 오늘 마음만큼은 10년 이상은 젊어진 것 같습니다. 예. 오늘 저는 거창 항노화 힐링랜드에서 거창한 힐링을 하고 돌아갑니다. 답답하고 고단했던 하루를 말끔히 씻어내고 싶을 때
고민 않고 찾아오고픈 곳. 앞으로가 더욱 기대되는 거창 항노화 힐링랜드였습니다. 반듯반듯 널찍한 가을 들녘은 무엇이든 퍼줄 것 같은 곡간. 인심 좋은 농부를 닮았습니다. 거창한 밥상 두 번째 시간입니다. 오늘도 신선한 재료와 맛있는 요리가 함께 어우러지는 이 가을이 깊어가는 거창에서 함께 하겠습니다. 두 분은 거창읍에서 오셨고 저는 신우고야. 저희 올케언이에요. 우리 오빠 와이프. 오랫동안 같이 지내다 보니까 싫은 거, 좋은 거, 나쁜 거, 뭐 안 좋은 거 다 보니까 가족보다는 정말 친구처럼 지내고 속이 있는 것까지 다 우리가 보여줄 수 있는 그런 관계가 된 거죠. 신랑 욕도 같이 네, 신랑 욕도 같이 하고 그러면 같이 편 들어주시고 제가 언니 편을 들어주죠. 언니 편 들어주시고 오빠보다는. 이쪽 두 분은 위천면에서 위천면에서 오셨다고 왔습니다. 들었습니다. 네. 요리 시골 밥상 하면서 그거 아림제 거기 프로그램이 있었어요. 거기 나가게 돼가지고 이성님하고 인연이 돼가지고 만나게 돼가 올도 이렇게 나왔습니다. 시골 밥상 경연대회는 거창 한마당 축제의 인기 프로그램. 지난해엔 윤분 씨와 춘현 씨가 위천면 대표로 참가했고요. 은주 씨가 출전한 거창읍팀이 대상을 차지했답니다. 오늘 네 분과 함께 맛있는 요리 만들어보고 여러분들과 함께 나눠보겠습니다. 거창읍팀이 선보일 첫 번째 요리는 시래기 조림. 시래기 조림이 시간이 푹 졸아야 맛있으니까 시간이 좀 걸리니까 이거부터 앉혀놓고 식용유가 좀 들어가야 이게 부드러워지거든요. 식용유가 들어가요? 볶는 것도 아닌데? 네. 마늘 좀 넣고 불에 올리기 전에 양념 양념해서 주물러 줘서 골고루 간이 배이게 간장 넣고 많이 주물러 주면 더 맛있어요. 해서 물을 자작하게 부어주는. 네네. 여기는 고기가 나중에 들어가는 거죠? 여기는 고기 안 들어가고 시래기만 부치는 거예요? 일단 한번 뒤집어 줄게요. 살짝 꿀도 한 숟가락 정도 넣어야 되거든요. 일단 좀 안에 간이 벨 때까지 조금 더 놔둘게요. 꿀은 왜 들어가요? 그래도 단짠이 요새 대세니까 조금 애들도 잘 먹게 하고 그러려면 조금 단짠. 밥이랑 먹으면 진짜. 네, 이건 또 다른 단짠. 좀 깊은 단짠. 시래기 특유의 구수함이 별미입니다. 거창에서 재배한 향미쌀이라고 쌀 자체에서 향이 나는 쌀이 있거든요. 향미. 네. 누룽지 맛 향이 나요. 진짜 가까이 가니까 고소한 향이 나요. 지금 마스크를 쓰고 있는데도 타고 들어오네요. 그럼 이 쌀로 밥을 지으면 밥에도 향이 막 나겠네요? 네네. 구수한 향이. 많이 나죠. 근데 잡곡밥 할 때는 그냥 흰 쌀밥이랑 좀 다르게 하더라고요. 물 양도 그렇고 시간도 그렇고. 요새는 밥솥이 너무 기능이 좋아서 선에 맞춰서 붓고 시키는 대로 하고 밥솥이 알아서 눌러주고. 향이 겁나 진하죠. 겁나 진해요. 상대팀은 민물고기 조림으로 입맛을 돋습니다. 물엿 넣고요. 이거 물엿 집에서 한 거거든요. 물엿 많이 들어가네요. 네. 생 넣고. 물엿은 왜 들어가요? 생선? 물엿은 비린 맛도 없애고 비린 맛도 없애고 좀 꼬동꼬동하고 꼬동꼬동하고 나중 드셔보세요. 간장 얼마나 넣으면 돼요? 적당히? 두 큰술. 적당히. 네, 적당히. 적당히 해야 돼요. 2큰술. 3큰술. 예, 나중에 또 중간에 약간 간도 좀 보고 네. 양념 안 섞어도 돼요? 그냥 안 섞어도 거예요? 돼요. 그냥 조금 내놨는데.
자, 뚜껑 덮고. 이거 얼마나 졸이면 돼요? 한 2시간 정도 걸립니다. 2시간 걸려요? 근데 일단 한번 끓으면 불을 네. 낮춰갖고 서서히 해야 되기 때문에 시간이 많이 걸립니다. 지금 막 이렇게 바쁘게 요리하고 계신 모습을 멀리서 지켜보는 한 분이 계신데 어머니 응원하러 오셨나 봐요. 우리 아들 사랑하는 네, 안녕하세요. 반갑습니다. 네. 어머니께 추억을 선물하고 싶어 먼 길 달려왔다죠. 개그맨 송재인입니다. 제가 거창한 밥상에 출연을 하게 되었는데요. 오늘은 개그맨이 아니라 바로 옆에 있는 저희 어머니 이춘연 씨의 아들로 출연을 하게 되었습니다. 어떤 요리가 나올지 제가 현장에서 보도록 하겠습니다. 엄마 요리 잘 만들 수 있지? 물론이지. 엄마 화이팅! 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 이 시래기 다 될 동안 어깨에 주물러 주시면서 응원 좀 해주세요. 아 그럴까요? 네네. 알겠습니다. 지금 제가 너무 낯선 게 네. 제 어머니가 카메라가 있다고 말투가 너무 바뀌었어요. 원래 아니라거든요. 말투가. 그 잘한 척 하지 마세요. 사실 저희 어머니가 꿈이 그러니까 제가 빨리 성공을 해서 지금 타사 방송 있잖아요. 그 미운 우리 그거라고 네네. 거기에 좀 나왔으면 좋겠다라고 항상 그렇게 기도했어요. 저보고 맨날 성공해라, 빨리 유명해지라 했는데 저희 엄마가 성격이 급한지 먼저 같이 하는 방송을 여기 MBC 잡아버렸네요. 엄마가 꽂아주셨네요. 아 그렇죠. 네. 민물고기 조림은 밥 반찬뿐 아니라 농부들의 술안주로도 그만이랍니다. 음주 뒤 해장으로 즐겨 먹는 애우박국도 만들어 볼까요? 저희 이거 네. 밥국 끓일 때는 네. 무를 이렇게 빚어서 썰어야 맛있어요. 그냥 깍둑깍둑 썰지 응. 말고 그냥 손 가는 대로 이렇게 빚어서 쓰는 거예요? 고기가 조금 커서 좀 썰어야 돼. 고기 이렇게 봐도 그냥 싱싱한 게 보여요. 거창 소고기 정말 맛있어요. 애우. 이거 무랑 밥하고 다 간이 배게 네. 이게 볶을 때 많이 볶아야 국물이 잘 우러나요. 잘 볶아야 돼요. 볶는 거 대강 볶으면 네. 맛이 없어요. 언니 고추 그냥 이렇게 쓰면 되나? 버섯 썰기. 요리도 같이 많이 하시죠, 평소에? 제가 많이 부려 먹고 썰고 이런 거. 볶아가지고. 반개 정도. 집간장으로 간 맞춰 맑은 탕국처럼 끓여내면 시원함이 일품입니다. 박이랑 고기랑 오늘 주인공이죠, 이 국의 주인공들. 네. 그냥 모양은 소고기, 묵고기랑 비슷한데 맛은 또 달라요. 박이 무랑은 좀 더 틀리게 또 시원한 맛도 같이 가미해주고 그리고 섞어서 해야 맛있어요. 단맛도 있는데요? 소고기 추어탕도 가을에 맛봐야 할 건강식. 레시피는 옛날에 시어머니한테 전수받은 겁니다. 이거는 추어탕에 들어가는 고기죠? 예. 푹 삶은 고기를. 근데 보통 추어탕에는 작은 미꾸라지가 들어가잖아요. 이거는 미꾸라지와 민물. 네, 민물 생선. 가시를 다 손으로 일일이 발라내시는 거구나. 이게 갈아서 넣으면 국물이 이렇게 걸쭉하게만 끓이고 이거는 깔끔하죠. 어머니 이거 잡아오신 건 아니죠, 민물고기? 잡아왔어요, 물고기. 누가 잡으셨어요? 형님, 성님의 네. 남편. 근데 거창에 민물고기를 좀 많이 드시는 것 같더라고요. 네, 거창에 먹는 좀 유명하죠. 이렇게 해놓고요. 거창 고기가 좋아요? 좋아요. 거기 이거 알고 얼마나 보세요. 거창이 충정 지역입니까? 자, 찬물에 네, 몇 번이나 헹궈내시네요. 네, 몇 번 헹궈내고요. 이 짜야 돼요. 소고기를 넣으니까 어떨지 좀 궁금합니다, 사실. 추어탕에서 가장 중요한 양념은 뭐예요? 하마늘 고춧가루죠. 하마늘 고춧가루. 근데 나중에 지피를 넣어야 그 맛이 살아나죠. 제피. 딴 집에 가면은 된장을 넣잖아요. 비린 안 나게. 우리는 된장을 안 넣어요. 그럼 국물이 좀 맑겠네요, 다른 데보다. 네, 맑죠. 가시를 발라낸 생선살은 푹 끓인 후 활용점정 제피가루로 추어탕 맛을 살립니다. 식감 좋은 돼지고기도 빠질 수 없죠. 찰떡궁합 당근은 먹기 좋게 썰어서 준비하고요. 일단 마늘을 좀 넉넉하게 많이 넣어주시고 네. 이거 그냥 진간장이에요. 네. 진간장 좀 넣어주시고 이제 이 고추장
고추장 담그신 거예요? 네. 아, 양파도 많이 넣고. 고기 자체가 맛있어서 네. 그냥 이런 파마늘만 넣어서 이렇게 주물주물해서 먹어도 맛있어요. 거창 5홍 중에 네. 소고기랑 돼지고기는 애운이, 애돈이 이렇게 부르잖아요. 네. 그게 무슨 뜻이에요? 처음에는 그냥 사랑해자인 줄 알았는데 알고 보니까 쑥애자래요. 그래서 쑥애자. 쑥 먹인 돼지, 쑥 먹인 소 그런 뜻이래요. 그럼 소랑 돼지가 거창에 있는 쑥을 뜯어먹고 컸나 보네요. 예, 뜯어 먹는 게 아니라 뜯어서 먹이겠죠. 고기 특유의 그 누린내나 비린내 같은 게 좀 덜해요. 설탕 대신 꿀을 사용하면 건강에 좋겠죠. 꿀도 넣고. 네, 이렇게 해서 그냥 볶기만 하면 된답니다. 고소하죠? 식감 좋아요. 네. 고기가 쫀득쫀득한 것 같아요. 네. 돼지고기는 원래 그쵸. 이렇지 않잖아요. 쑥을 먹인 돼지라 확실히 식감이 쫄깃하고 씹을수록 고소한 맛이 나고. 맛깔난 밥상을 위해 양배추찜과 겉절이도 뚝딱 살림 고수답습니다. 근데 가을에는 살이 많이 찌는 계절이라고 하잖아요. 네. 이렇게 신선한 재료에 맛있는 음식 많이 먹으면 살이 찔 수밖에 없겠어요. 맞아요. 날씨도 좋고. 자, 이렇게 두 팀 다 거창한 밥상이 완성됐습니다. 시간이 좀 지나니까 저 너무 배고프거든요. 이제 가서 밥 먹을까요? 네. 가시죠. 네, 가볼게요. 말 그대로 농가 음식, 고향의 맛입니다. 오늘 또 거창한 밥상 특집인 만큼 뭐 저 혼자 진행해도 참 좋겠지만 연예인이 한 분 오셨으니까 2MC 느낌으로다가 네, 같이 진행을 하면서 좀 할게요. 저는 맛있게 먹을 테니까 진행을 좀 해주세요. 제가 진행을 할까요? 알겠습니다. 오늘 넉넉하게 음식을 했기 때문에 나눠서 드시는 게 좋을 것 같아요. 네. 그래서 맛 좀 보세요. 네. 이거 땡초 다슬기 볶음장이거든요. 이게 거창에만 해 먹어요. 이게 되게 매콤한데 너무 매울라나? 매콤한데. 먹는 거예요? 네네. 밥 비벼 먹는 거면 밥도둑이에요. 이거 한번 드셔보세요. 감사합니다. 매워요. 땡초로 막 했거든요. 저 원래 매운 거 좋아해요. 전국장이거든요. 근데 여기는 꼭이 무가 좀 들어가야 맛있어요. 아삭아삭한 식감 때문에. 별거 아닌 분이 제일 좋아하시는 네. 별거 아닌 볶음해서 거창한 반찬입니다. 제가 오늘 숟가락 젓가락 필요가 없을 것 같아요. 계속 떠먹여 주셔가지고. 드셔보시니까 시골의 향도 느껴지고 건강함이 또 느껴지는 그런 밥상이죠. 누가 왜 좋아하시는지 알 것 같아요. 저 연예인님 네. 한입 하시죠. 네네. 그렇습니다. 감사합니다. 받아 먹고 대박 나거라. 저 이거 생선 한번 먹어볼게요. 아니 제가 사실 생선 같은 걸 별로 안 좋아해요. 약간 비린 맛이 있어가지고. 근데 고추장을 넣으니까 비린 맛이 하나도 안 나는 것 같아요. 편식이 심한데 고쳐졌나요, 방금? 요리를 고쳤습니다 지금. 진짜. 오탕에 소고기를 넣으셨더라고요. 맞아요, 추어탕에. 네. 신기하더라고요. 소고기를 민물, 생선의 영양가하고 소고기 영양가 비교하면 다 다르거든요. 그래서 소고기를 넣었어요. 원래 추어탕은 맑은 건 아니잖아요. 근데 이건 맑아요. 거창의 가을은 여문 벼처럼 알차고 풍성하다죠. 바닷가에서 시집와서 여기 가을이 딱 왔는데 가을이 이렇게 풍성한 거구나 하는 거를 거창에 한 2년 살다 보니까 밤이며 고구마며 막 지천이 넘쳐나더라고요. 맑은 햇살과 공기를 먹고 자란 특산물이 넘쳐나는 곳. 거창의 손맛 장인이 많은 이유입니다. 혹시 밥은 이렇게 나눠 먹을 때 더 맛있는 것 같아요. 고향의 밥상은 지친 몸과 마음을 위로하는 보약. 그 맛이 유난히 그리운 가을입니다.